이거 이렇게 쟁여놔도 양손이 4만원. 조용하다 이제. 와서 한번 시연 한번 보여주자. 국가대표. 장작 패기 국가대표. 오. 박수, 박수가 약해. 나이스! 야, 나이스, 나이스! 나이스! 와! 이거 완전 윤났어, 이거. 야, 나이스, 나이스! 아, 아니, 이거 어떻게 뽀개는 거예요? 네. 오! 원래 2분의 1 왜 이렇게 잘 맞춰? 오! 나이스! 너무 힘들다고 야 말씀하죠. 야, 저기 뭐야, 야 너무 힘들다고. 가을에 와서는 이거 하고 밤도 쓰러워야 되고 할 게 많다 나. 큰일 났다. 영장이 할 일 많아서. 밤 예약해 놓을게요. 네. 함스러워야지. 강화도 가야지. 꽃이 따라 와야지. 강화도를 다 와. 맞아. 강화도 따라와야지. 쓸 데가 없어가지고. 맞아. 오늘 제대로 빨개졌는데. 속성에 딱 맞는 것 같아. 야, 야 오늘 놓고 갈게요. 아니 쪽쪽이 하는 쪽쪽. 오. 영장은 하는 쪽쪽. 재밌다 야. 감사합니다. 그러게. 아니 아까 300평 어디야? 설거지하면 사러 가야 되겠다. 그게 생겼어. 야, 계약대 가서 빨리. 오, 너무 잘하시네 정말. 너무 잘한다. 아니 안 나갈 줄 알았더니 처음에는 야. 안 나가더니. 수제사도 너 받아들여. 아, 하산했대, 하산. 하산해. 아니, 수제사도 결을 맞춰야 되는 거 아니야? 야, 역시다. 지조가 안 돼. 아, 소리가 그렇지. 파워가 있잖아요. 소리부터 남자 여자 남자 여자 차이점이야. 딱 이 소리부터 틀리다. 딱 내려치웠어. 딱 내려치는 순간 임팩트. 아, 골프하고 똑같아요. 네. 딱. 그러니까 딱 틀리네. 틀리지. 그러니까 골프도 맨 처음 둘이 같이 배웠는데 배울 때 먼저 나가더라. 왜냐면 힘 빼는 조절을 잘 하니까. 그게 되는데 안 해주네. 선수감 하나 만들어야 되겠어. 그러면 이 나무는 어디서 와? 아니 어디 누가 가져가라 그래서 그래서 가져와. 자른 거 있으면 날씨도 좋고 바깥 공기도 좋네요. 너무 좋아요. 오늘 날씨. 안녕하십니까. 연천에서 장작으로 먹고 사는 사람 유광복입니다. 오늘은 올겨울 월동 준비를 위해서 좀 늦은 감이 있습니다만은 장작을 준비 중에 있습니다. 자, 제가 한번 장작 빠개는 모습 한번 직접 보시겠습니다. 됐습니다. 자, 이제 작업용 작업대로 쓰려고 지금 준비했습니다. 제가 지금 준비하는 것은 이걸로 지금 뭘 만들지 한번 맞춰보세요. 제가 이렇게 대추나무를 준비했습니다. 대추나무가 있는데 한
15cm 가량 되고요. 길이는 안에 있는 빨갛게 보이는 부분, 이제 심재 부분만 제가 쓸 겁니다. 밝은색으로 보이는 표면 쪽, 이제 변재 부분은 다 이제 가공해서 다 끌로 이제 가공을 1차 초벌 가공을 할 것이고요. 중앙부에 약간 이제 붉게 보이는 그런 부분, 심재 부분만 제가 이제 오늘 제가 쓰고자 하는 용도로 쓰고자 합니다. 자, 이 작품이 과연 어떤 작품으로 탄생할지 여러분 기대해 주십시오. 자, 작업 들어갑니다. 자, 이렇게 해서 일단 초벌 가공으로 2개를 한번 작업을 해 봤습니다. 잠시 후에 한번 보십시오. 어떤 작품으로 마감이 되는지 잠시 후에 보여드리겠습니다. 자, 어떤 결과물이 나올지 지켜보십시오.